హలో ఫ్రెండ్స్, వెల్కమ్ టు దేశీ కుకింగ్. మనకి జలుబు, దగ్గు, రొంప ఇలా ఏవి వచ్చినా ఇంట్లోనే ఈజీగా చేసుకోగలిగే హోమ్ రెమెడీ అల్లం రసం ఎలా చేయాలో చూద్దాం ఈరోజు. ఇది నేను డాక్టర్ని అడిగి తెలుసుకున్న హోమ్ రెమెడీ. దీనికోసం మనం ఒక లేత అల్లం ముక్కను తీసుకొని చెక్కు తీసేసి చిన్న చిన్న ముక్కలుగా కట్ చేసి ఒక మిక్సీ జార్లో తీసుకోండి. దీంట్లో కొద్దిగా పసుపు కొమ్ము ముక్కలు వేయండి, లేదా చిటికెడు పసుపు అయినా వేసుకోవచ్చు. అందులో 4 లవంగాలు, 4 మిరియాలు వేసి బాగా మెత్తగా గ్రైండ్ చేయండి. ఇప్పుడు ఈ మిక్చర్ అంతా కూడా ఓ టీ ఫిల్టర్లోకి తీసుకొని బాగా స్క్వీజ్ చేయండి. దీన్ని బాగా గట్టిగా పిండితే అల్లంలో ఉన్న రసమంతా కూడా మనకు వస్తుంది. ఇప్పుడు ఇందులో 1 టేబుల్ స్పూన్ హనీ వేసి అరచెక్క నిమ్మకాయని పిండండి. ఈ మిశ్రమం అంతా కూడా బాగా కలిసేలా కలపండి. ఇది వారంలో 1 లేదా 2 సార్లు 4-5 స్పూన్లు తాగండి. మనకి జలుబు, దగ్గు, రొంప వీటన్నిటి నుంచి కూడా చాలా ఫాస్ట్గా రిలీఫ్ ఉంటుంది. ఇది మీరు ట్రై చేసి మీకు ఎలా అనిపించిందో కామెంట్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి.